오늘은 기다리던 비 예보가 있습니다. 지금은 주로 충청과 일부 남해안, 제주도에 비가 내리고 있고 영남 지방은 오전까지는 소강 상태를 보이다가 오후부터 비가 올 것으로 예상됩니다. 비의 양은 5에서 10mm, 산불 피해가 큰 영남 지방은 5mm 미만이 되겠습니다. 내리는 비의 양이 적기 때문에 건조특보는 계속 유지될 가능성이 있습니다. 오늘 바람도 거세게 불겠습니다. 특히 강풍주의보가 내려진 일부 경북 내륙과 제주도에는 순간풍속 초속 20m 이상의 돌풍이 예상됩니다. 오늘까지는 평년보다 기온이 높겠지만 밤부터 북서쪽에서 찬 공기가 밀려오면서 기온이 뚝 떨어지겠습니다. 내일 서울의 아침 기온 3도로 오늘보다 10도 이상 낮겠고 주말인 토요일에는 낮 기온도 한 자릿수에 머물겠습니다. 최근 황사가 지속적으로 발원하고 있습니다. 이 황사가 북서풍을 타고 우리나라로 유입되면서 오늘은 내리는 비에 황사가 섞여 내릴 가능성도 있습니다. 현재 기온은 서울이 15.9도, 울산은 19.7도를 가리키고 있고 한낮에는 서울과 춘천이 20도, 광주 19도, 대구는 24도가 예상됩니다. 물결은 최고 3.5m까지 높게 일겠습니다. 제주도는 내일 아침까지 비가 이어질 전망입니다. 날씨 전해드렸습니다.